الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين، وأصلي وأسلم على المصطفى المبعوث رحمة للعالمين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. أما بعد، السلام عليكم ورحمة الله وبركاته. ކުރިޔަށް މިގެންދާ ސިލްސިލާ ދަރުސްތަކުގަ މިއަދު އަލި އަޅުވާލަން ހަމަޖެހިފަ ވަނީ ރޯދައިގެ އަދަބުތަކާ ބެހޭ ގޮތުން. އަޅުގަނޑުމެން އެ މަހަކާ ކުރިމަތިލާ މިހާރު ރޯދަ ހިފަމުން މިދާ މަހުގެ އަދަބުތަކާ ބެހޭ ގޮތުން. އެންމެ ފުރަތަމަ ކަމެއް ގޮތުގަ ފާހަގަކޮށްލާނީ، ރޯދަ މަހަށް ހަނދު ފެނުމުން ދުޢާ ކުރުން އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވާ ކަމެއް. އެހެންމަ ރޯދަ މަހުގެ ހަނދު ފެނުމާއެކުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން އައިސްފަވާ ދުޢާ ކިޔުމަކީ އެއީ ސުންނަތްވެގެންވާ ކަމެއް. އިބްނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ އައިސްވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ މަހަށް ހަނދު ފެނިވަޑައިގެންފި ކަމުގަ ވާނަމަ ދުޢާ ކުރައްވޭ، الله أكبر، اللهم أهله علينا بالأمن والإيمان والسلامة والإسلام والتوفيق لما يحب ربنا ويرضى، ربنا وربك الله. މިފަދައިން އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ މަހުގެ ހަނދު ފެނުނީމަ ދުޢާ ކުރައްވާ ކަމުގަވޭ. އެހެންމަ އަޅުގަނޑުމެންނަށްވެސް ސުންނަތްވެގެންވާ ކަމެއް އެއީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެގެން މިއާ ދުޢާ ރޯދަ މަހުގެ ހަނދު ފެނުމުން ކުރުން. ހަމަ އެހެންމެ ކޮންމެ އަޅުކަމެއް ވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާފަވާ ކޮންމެ އަޅުކަމެއް ވެސް ޤަބޫލު ކުރެވެނީ ވަކި ޝަރުޠުތަކެއް އޭގަ ފުރިހަމަވެގެން. އެގޮތުން ރޯދަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލުވެގެން ވަނީ އޭގަ ދެ ޝަރުޠެއް ހަމަވެގެން. އޭގެ ތެރެއިން އެއް ޝަރުޠަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވި ގޮތަށް އެކަން ކުރުން. އަނެއް ކަމަކީ އިޚްލާޞްތެރިކަމާއެކުގަ ކުރުން. ރޯދަ ހިފާ މީހާ އެ ރޯދަ ހިފަން ޖެހޭނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމައެއް އެދިގެން. ދެއްކުންތެރިކަމެއް އޭގެ ތެރޭ ވަދެއްޖެ ކަމުގަ ވާނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުކަމެއް ޤަބޫލެއް ނުކުރައްވާނެ. ހަމަ އެއާއެކުގަ ފަހަރެއްގަ އެ އަޅުކަމަކީ އެއީ އެ މީހާގެ މައްޗަށްވާ ބޮޑުވެގެންވާ މުޞީބާތެއް ކަމުގަ ވުމަކީ ވެސް އެކަށީގެންވާ ކަމެއް. ދެއްކުންތެރިކަން އޭގެ ތެރޭ ވަދެއްޖެ ކަމުގަ ވާނަމަ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްވާ ޙަދީޘެއްގަ ވަނީ، އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހު ރިވާ ކުރައްވާ ޙަދީޘެއްގަ، من صام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާއެކުގަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ޘަވާބާ ދަރުމަ އެދިގެން ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، އެފަދަ މީހަކަށް އެމީހާގެ އިސްވެ ގޮސްފައިވާ ހުރިހާ ފާފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފުއްސަވާ ދެއްވައި. ރޯދަމަހުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދެއްވާނެ ކަމަށް ވަޢުދުވެވަޑައިގެންފަވާ ޘަވާބާ ދަރުމަ ލިބޭނެކަން ކަށަވަރު ކުރާ ޙާލުގަ، އެ ޘަވާބާ ދަރުމަ ހޯދުމަށް އެލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު އަދާގެން ރޯދަ ހިފާފި ކަމުގަ ވާނަމަ، އެމީހެއްގެ ރޯދާގެ ސަބަބުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެމީހާގެ އިސްވެ ގޮސްފަވާ ހުރިހާ ފާފަތައް ފުއްސަވާ ދެއްވާނެ. އިޚްލާޞްތެރިކަމާއެކު ކަމެއް ކޮށްފި ކަމުގަ ވާނަމަ، އެކަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤަބޫލު ކުރައްވާނެ. އަޅުކަމެއް ކަމުގަ ވާނަމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ގެނެސްދެއްވި ގޮތަށް އެކަން ކޮށްފި ކަމުގަ ވާނަމަ. ދެން ދެއްކުންތެރިކަމުގަ ނޫނީ އިޚްލާޞްތެރިކަމުގެ ވާހަކަ އަޅުގަނޑު ދައްކާއިރުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ އަޅުގަނޑުމެން ރޯދަމަސް ފިޔަވާ ވެސް ރޯދަ ސުންނަތް ރޯދަތައް ހިފާއިރުގަ މީސްތަކުންނަށް ތިމަންނާ މިހިރީ ރޯދައަށޭ މި އެންގުމަށްޓަކާ ނޫނީ އެނގޭ ފަދަ ޢިބާރާތްތަކުން އެންމެ ރަނގަޅު ގޮތަކީ މީސްތަކުންނާ ބައްދަލުވެ، އެކުވެރިންނާ ބައްދަލުވާއިރުގަ އެފަދަ ޢިބާރާތްތަކުން ބޮޑަށް ނުބުނުން އެންމެ އައުލާވެގެންވާ އެންމެ ރައްކާތެރި ގޮތަކަށް ވާނެ. ފަހަރެއްގަ މީސްތަކުންނަށް ރައްޓެހިންނަށް އެކުވެރިން ތިމަންނަ މިހިރީ ރޯދައަށްކަން އަންގަން އެކި އެކި ޢިބާރާތްތަކުން މިހެން ބުނަން ފަށާފި ކަމުގަ ވާނަމަ، އޭގެ ތެރެއިން ހަމަ ދެއްކުންތެރިކަމުގެ އަސަރެއް ވަނުމަކީ އެކަށީގެންވާ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ބަސްފުޅެއްގަވޭ، ދެއްކުންތެރިކަން ރިޔާ މީހެއްގެ ހިތުތެރެއަށް ވަދެގެން ދާނީ ހިންޏެއްގެ ފިޔަވަޅުތަކަށްވުރެވެސް ސިއްރުންނޭ. ހިންޏެއްގެ ފިޔަވަޅުތަކަށްވުރެވެސް ސިއްރުންނޭ ދެއްކުންތެރިކަން މީހެއްގެ ހިތުތެރެއަށް ވަދެގެން ދާނީ. އެހެންމަ އެކަމަކީ ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ސަމާލުވާން ޖެހޭ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތަށް އެންމެ ބިރުވެތިވަޑައިގެންނެވި އެއް ކަމަކީ އެއީ ދެއްކުންތެރިކަން. ޙަދީޘް ކުރައްވަނީ، أخوف ما أخاف عليكم الشرك الخفي، ތިމަން ކަލޭގެފާނު ތިޔަބައިމީހުން މައްޗަށް އެންމެ ބޮޑަށް ބިރުވެތިވަޑައިގަންނަވާ ކަމަކީ ކުޑަ ޝިރުކު، ކުޑަ ޝިރުކާ މެދުގައި. ޞަޙާބީ ބޭކަލުން ދަންނަވަނީ ކޮބައިތޯ އެ ކުޑަ ޝިރުކަކީ؟ ޙަދީޘް ކުރައްވަނީ الرياء، ދެއްކުންތެރިކަމޭ. އެހެންމަ އެކަމާ މެދުގަ ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ އަޅުގަނޑު އަޅުކަން ކުރާއިރުގަ އިޚްލާޞްތެރިކަމާއެކު ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖުހުފުޅާ ދާގެން ކުރާ އަޅުކަމަކަށް އެކަން ވާންޖެހޭ. ހަމައެހެންމެ ރޯދައަށް ހުންނަ މީހާ ރޭގަނޑުގަ ނިޔަތްގަތުން މިވެސް ރޯދަ ހިފުމަށްޓަކާ ކޮންމެވެސް ކުރަންޖެހޭ ކަމެއް. ނިޔަތާ ނުލާ އެއްވެސް އަޅުކަމެއް ޤަބޫލެއް ނުވާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ ފަދަ، إنما الأعمال بالنيات، ނިޔަތާ އެކުގަ ޢަމަލުތައް ވަނީ، وإنما لكل امرئ ما نوى، ކޮންމެ މީހަކަށްވެސް ލިބޭނީ އެމީހަކު ނިޔަތްގަތް ކަމެއް. އެހެންވެ ނިޔަތް ނުގަނެ ރޯދައަށް ހުރެއްޖެ ކަމުގަ ވާނަމަ އެމީހާގެ ރޯދައަކީ އެއީ ޤަބޫލުވެގެންވާނެ ރޯދައެއް ނޫން. ފަރުޟު ރޯދައަކަށް ހުންނަ ކަމުގަ ވާނަމަ ނިޔަތް ގަންނަން ޖެހޭނެ ރޭގަނޑު، ރޭގަނޑުގެ ވަގުތުގަ. މާދަމާ ރޯދައަށް ހުންނަ ކަމަށް ވަންޏާ މިރޭ ނިޔަތް ގަންނަން ޖެހޭނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا صيام لمن لم يجمع قبل الفجر. ފަޖުރު ލުމުގެ ކުރީގަ ނިޔަތް ނުގަންނަ މީހާއަކަށް ރޯދައެއް ނުވޭ. އެހެންވެ ރޭގަނޑު ނިޔަތް ގަންނަން ޖެހޭ. ދެން ނިޔަތަކީ އެއާ މެދުގަ ބައެއް ފަހަރަށް ވަރަށް ބޮޑު ކަމެއް ގޮތުގަ މީސްތަކުންނަށް ބައެއް މީހުންނަށް ހީވެފަ އޮންނަ ކަމެއް. ވަރަށް އުނދަގޫ ކަމެއް ގޮތުގަ، ވަރަށް ބުރަ ކަމެއް ގޮތުގަ ނިޔަތް އެބަ ހީވޭ. ނަމަވެސް ނިޔަތަކީ އެހާ ބުރަ ކަމެއް، ނިޔަތަކީ ކަމަކަށް މީހަކު ގަސްތުކުރާ ގަސްތުކުރުމަށް ކިޔާ ނަމެއް. ފަތިހު މިސާލަކަށް 4 ގަޑި ބައިގަ ތެދުވެ، ހާރު ކަނީ މީހަކު، ހާރު ކާނީ ރޯދައަށް ހުރުމަށްޓަކާ. ހާރު ކާނީ ރޯދައަށް ހުރުމަށްޓަކާ އެގަޑި އޭނަ މާނައަކީ އޭނަ އެހެރީ ނިޔަތް ގަނެފަ. ރޯދަ ހިފުމަށްޓަކާ އޭނަ ހާރު ކާފިއްޔާ އޭގެ މާނައަކީ އޭނަގެ މަޤްޞަދަކީ، އޭނަ ޤަޞްދަކީ އެއީ ރޯދައަށް ހުރުން، އޭނަ އެހެރީ ނިޔަތް ގަނެފަ. ނުވަތަ ރޭގަނޑު ބަލާ ނިޞްފުއްލައިލި 12 ޖަހާކަން ހާއިރުގަ މީހަކު އަނެއްދުވަހު ރޯދައަށް ހުންނަން ޖެހޭތީ ގައިގަ ވަރުޖެއްސުމަށްޓަކާ ވަރަށް ގިނައިން ކަނީ. އެހެން އޭގެ މާނައަކީ އޭނަ އެހެރީ ނިޔަތް ގަނެގެންނޭ ރޯދަ ހުރުން އަނެއްދުވަހުގަ. އޭނަ އެހެރީ ނިޔަތް ގަނެފަ. ނޫނީ އިރާކޮޅު ވަގުތެއްގަ ވިޔަސް މީހަކު އޭނަ ގައިގަ ވަރުޖެއްސުމަށްޓަކާ ދެން އަންނަ ދުވަހަކު ރޯދައަށް ހުންނަން ޖެހޭތީ ވަރުޖެއްސުމަށްޓަކާ ރަނގަޅަށް ކައިގެން، ވަރުޖެހޭ ފަދަ އެއްޗެހި ކައިގެން ހުރިއްޖެ ކަމުގަ ވާނަމަ އޭގެ މާނައަކީ އެ ހިސާބުން އޭނަ އެހެރީ ރޯދައަށް ހުންނަން ނިޔަތް ގަނެފަ އެހެރީ. ގަސްތު ކުރެވިފަ އެހެރީ. ވަކި އެއްޗެހިތަކެއް، ވަކި ލަފްޒެއް، ވަކި ޢިބާރާތެއް ހިތަށް ގެނައުމެއް ނޫނޭ. ނިޔަތަކީ ކަމެއް ކުރުމަށް ގަސްތުކުރާ ގަސްތު ކުރުމެއް. އެހެންމަ ރޭގަނޑުގެ ވަގުތުގަ ނިޔަތް ގަންނަން ޖެހޭނެ ރޯދައަށް ހުރުމަށްޓަކާ. ހަމަ އެހެންމެ ގިނަ ގިނައިން ޞަދަޤާތް ކުރުން އެވެސް ރޯދާގެ އަދަބުތަކުގެ ތެރެއިން ރިވެތިވެގެންވާ އަދަބެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަމަސް އައިސްފި ކަމުގަ ވާނަމަ، ވަރަށް ބޮޑަށް ދީލަތިވެވަޑައިގަންނަވާ. ވަރަށް ބޮޑަށް ދީލަތިވެވަޑައިގަންނަވާ. އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم أجود الناس. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަކީ އެންމެ ދީލަތިވެވަޑައިގަންނަވާ ސާހިބާއެއް. وكان أجود ما يكون في رمضان حين يلقاه جبريل. ޖިބްރީލް ޢަލައިހިއްސަލާމަށް ރޯދަމަހުގެ ބައްދަލުވެވަޑައިގަންނަވާ ވަގުތު އެކަލޭގެފާނު އެންމެ ބޮޑަށް ދީލަތިވެވަޑައިގަންނަވާ ވަގުތެއް. وكان يلقاه في كل ليلة من رمضان فيدارسه القرآن. ޖިބްރީލް ޢަލައިހިއްސަލާމް ރޯދަމަހުގެ ރޭގަނޑުގެ ކޮންމެ ރެއެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ބައްދަލު ކުރައްވާ ޤުރުއާން މުދާރަސާ ކުރައްވައޭ. فلرسول الله صلى الله عليه وسلم أجود بالخير من الريح المرسلة. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަމަހުގަ ދީލަތިވެވަޑައިގަންނަވާ ވަރު ބަޔާން ކުރަމީ، އިބްނު ޢައްބާސް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވި، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ފޮނުވާލެވޭ ވައިރޯޅިއެއް ފަދައިން އެކަލޭގެފާނު ދީލަތިވެވަޑައިގަންނަވައޭ. ވައިރޯޅިއެއް އަންނަ އިރުގަ އެ ވައިރޯޅި ދާނީ ހުރިހާ ތަނެއް ކޭއްތެމުން ދާނެ. ހުރިހާ ތަނެއްގަ ބީހެމުން ދާނެ. އެކަލޭގެފާނު ދީލަތިވެވަޑައިގަންނަވައޭ ހުރިހާ އެންމެނަށް އެކަލޭގެފާނުގެ އަތްޕުޅު ހުޅުއްވާލައްވައޭ. އެކަލޭގެފާނުގެ އަތްޕުޅުގަ ހުންނަވާ އެއްޗެއް ހޭދަ ކުރައްވައޭ، ދީލަތިވެވަޑައިގަންނަވާ. އަޅުގަނޑުމެންނަކީ ވެސް މި ރޯދަމަހު ގިނަގިނައިން ޞަދަޤާތް ކުރާ، ގިނަގިނައިން ހޭދަ ކުރާ ބަޔަކަށް ވާންޖެހޭނެ. ހޭދަ ކުރުމަކީ އޭގެ ޘަވާބާ ދަރުމަ ވަރަށް ބޮޑުވެގެންވާ ކަމެއް. ހަމައެހެންމެ ރޯދައަށް ހުންނައިރުގަ މަލާމާތެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، މަލާމާތެއް ކުރެވިއްޖެ ކަމުގަ ވާނަމަ، ތިމަންނަ މިހިރީ ރޯދައަށޭ ބުނެ އެކަމުން ދުރުވެގަތުމަކީ ވެސް ރޯދައިގެ އަދަބުތަކުގެ ތެރެއިން އަދަބެއް. ރޯދައަށް ހުންނައިރުގަ ބަނޑުހައި ހޫނުކަމުގެ ސަބަބުން ބައެއް ފަހަރަށް ޒުވާބު ކުރެވޭތަން އާދޭ، އެއްޗެހި ކިޔޭތަން އާދޭ، ވަރަށް ގިނަ މީހުން. ކޮންޓްރޯލް ކުރަން، ނަފްސު ކޮންޓްރޯލް ކުރުމުގެ ތަންކޮޅެއް އުނދަގޫ ކަމެއް ހުރޭ ބަނޑުހައިކަމުގެ ސަބަބުން. އެކަމަކު ރޯދަވެރިޔާއަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަހީ ކުރައްވާފަ ކަމެއް އެއީ، ހަޑިހުތުރު އެއްޗެހި ކިޔުމާ ޒުވާބު ކުރުމާ މިކަންކަމަކީ. އަބޫ ހުރައިރާ ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، قال الله: كل عمل ابن آدم له إلا الصيام. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރެއްވިއޭ، އާދަމްގެ ދަރިޔާގެ ކޮންމެ ޢަމަލެއް، ހުރިހާ ޢަމަލެއް ވަނީ އޭނާއަށޭ، ރޯދަ ފިޔަވާ، فإنه لي وأنا أجزي به. ހަމަކަށަވަރުން ރޯދަ ވަނީ ތިމަން އިލާހަށޭ، ތިމަން އިލާހޭ އެ ރޯދަޔަށް އަޖުރު ދެއްވާނީ. والصيام جنة، ރޯދަޔަކީ އެއީ އައްޑަނައެކޭ. وإذا كان يوم صوم أحدكم فلا يرفث يومئذ ولا يصخب. ތިޔަބައިމީހުންގެ ތެރޭ މީހަކު ރޯދައަށް ހުންނަ ކަމުގަ ވާނަމަ، އޭނާ ހަޑިހުތުރު އެއްޗެހި ނުކިޔާށޭ. އަދި ޒުވާބު ނުކުރާށޭ. فإن سابه أحد أو قاتله فليقل إني امرؤ صائم. މީހަކު ތިޔަބައިމީހުންގެ ތެރޭ ރޯދައަށް ހުންނަ މީހާއާ ދިމާލަށް މަލާމާތެއް ކޮށްފި ކަމުގަ ވާނަމަ ބުނާށޭ، ތިމަންނަ މިހިރީ ރޯދައަށޭ. އަޅުގަނޑުމެންނަށް މި ޒަމާނަށް ބަލާފި ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެން ކުރާ ވަރަށް ގިނަ މުޢާމަލާތަކީ ސޯޝަލް މީޑިއާގަ ލިޔެގެން ކުރާ މުޢާމަލާތްތައް. ވަރަށް ގިނަ މުޢާމަލާތްތަކީ މި ޒަމާނުގަ ލިޔެގެން ކުރެވޭ މުޢާމަލާތްތައް. އެހެންވީމަ މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘްގަ ބަޔާން ކުރައްވާ ނަހީގެ ތެރޭގަ ހިމެނޭނެ ސޯޝަލް މީޑިއާގަ، ފޭސްބުކްގަ، ނުވަތަ ޓުވިޓާގަ ނޫނީ އެހެން ވެސް ތަންތާގަ ލިޔެގެން އަޅުގަނޑުމެން މި ކުރާ ޒުވާބުތައް ވެސް. މި ވަރަށް އާއްމު ކަމެއް އަޅުގަނޑު ތެރޭގަ ލިޔެގެން ޒުވާބު ކުރުމަކީ، ކޮމެންޓުތައް ކޮށް ޒުވާބުކޮށް ހެދުމަކީ. ހަމަ އެ ނަހީގެ ތެރޭގަ މިކަންކަން ހިމެނޭ. މި އަޅުގަނޑު ވަރަށް ބޮޑަށް ސަމާލުވާން ދޭން ޖެހޭ ކަމެއް. ހަމަ އެއަށްވުރެ އަދި ނުރައްކާތެރިކަމެއް ބައެއް ފަހަރަށް މި ޒަމާނުގަ މި ކަންކަން ހުންނަ ގޮތުން މީހަކަށް ކާކުކަން ނޭނގޭ ގޮތަށް އައިޑީއެއް ހަދައިގެން، ކޮންމެސް ނޭނގޭ ނަމެއް ޖަހައިގެން އެބަ ޒުވާބު ކުރޭ. ހަމަ އެވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެ ކަންކަން އެ ކާކުކަން ލިޔަނީ ނޭނގުނު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޮޅުވައެއް ނުލެވޭނެ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މޮޅަށް ދެނެވޮޑިގަންނަވާ ކޮންމެ ފަދަ ނަމެއް ޖަހައިގެން މީހަކު ލިޔެ ޒުވާބުކޮށް ހެދި ކަމުގަ ވިޔަސް. އެހެންވީމަ އެކަންކަމަކީ ވެސް ހަމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ނަހީ ކުރާ ނަހީގެ ތެރޭގަ ހިމެނޭނެ ކަންކަން. އެހެން މިފަދަ ކަންކަމަކީ އެއާ މެދުގަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ސަމާލުވާން ޖެހޭނެ ކަންކަން. ރޯދަމަހުގެ ޚާއްޞަ ގޮތެއްގަ، އާއްމު ގޮތެއްގަ ހުރިހާ މަހެއްގަ ވެސް އަޅުގަނޑުމެންނަކީ ޒުވާބުކޮށް ހަޑި އެއްޗެހި ކިޔާ އުޅޭ ބަޔަކަށް ވެގެން ނުވާނެ. އެއީ ރިވެތި ސިފައެއް ނޫން. ހަމައެހެންމެ ރޯދާގެ އަދަބުތަކުގެ ތެރޭގަ ރޯދަ ވީއްލުން އަވަސް ކުރުން ހިމެނޭ. ރޯދަ ވީއްލުން އަވަސް ކުރުން ހިމެނޭ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، لا يزال الناس بخير ما عجلوا الفطر. މީސްތަކުން ރޯދަ ވީއްލުން އަވަސް ކުރާހާ ހިނދަކު ވަނީ ހެޔޮކަމުގެ ތެރޭގަ. ހެޔޮކަން ފިލާ ނުދާނެ މީހުންގެ ތެރެއިން ރޯދަ ވީއްލުން އަވަސް ކުރާހާ ހިނދަކު. އެހެންވީމަ، ރޯދަވެރިޔާ އިރުއޮއްސުނުކަން އެމީހާ ޔަގީންވާ ހިސާބުން ރޯދަ ވިއްލަންވީ. އިރުއޮއްސެންކަން ޔަގީންވާ ހިސާބުން ރޯދަ ވިއްލުން އަވަސް ކުރުން ވަނީ. ބައެއް މީހުންނަށް ލަސްކުރެވޭތަން އާދޭ އެކި ސަބަބުތަކާ ހުރެ، ދެން އެމީހުންގެ ވިސްނާ ވިސްނުމުގެ ސަބަބުން. ނަމަވެސް ރަނގަޅު ގޮތެއް ނޫން އެއީކީ. ރަނގަޅު ގޮތަކީ އިރުއޮއްސުންކަން ޔަގީންވާ އިރަށް އަވަހަށް ރޯދަ ވިއްލުން. ހަމައެހެންމެ ރޯދަ ވިއްލާ އިރުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެބަ އާދޭ، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަ ވިއްލަން ކޭން ބެއްލެވީ ކޮން އެއްޗެއްކަން. އަނަސް ރަޟިޔައްލާހު ޢަންހުގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘެއްގަ އަންނަނީ، كان رسول الله صلى الله عليه وسلم يفطر على رطبات. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަފުޅު ވީއްލަވައޭ ރުޠަބުން. ރުޠަބޭ މި ކިޔަނީ ކަދުރު، ރޯކޮށް ހުންނަ ކަދުރު، އޭގެ ކޮންމެސް ކުޑަކޮށް ފާވަން ފަށާފަ، ކޮންމެސް އެއްބައި އޭގެ ކޮންމެސް ވަރަކަށް ފާވަން ފަށާފަ ހުންނަ ކަދުރަށް މި ކިޔަނީ ރުޠަބޭ. އެއިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަފުޅު ވީއްލަވައޭ. فإن لم يكن رطبات فتمرات. އެކަލޭގެފާނަށް ރުޠަބު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ، ދެން ތަމްރުން ރޯދަ ވިއްލޭ. ތަމްރަކީ އެއީ އަޅުގަނޑުމެން އާއްމުކޮށް މި ބޭނުން ކުރާ ކަދުރު، ހިކިފަ ހުންނަ މި ކަދުރު، ހިކި ކަދުރު. ރުޠަބު ނުލިބިއްޖެ ކަމުގަ ވާނަމަ އެކަލޭގެފާނު ރޯދަފުޅު ވީއްލަވޭ ތަމްރުން. އެހެންވީމަ ރުޠަބާ ތަމްރާ ދޭތި ހުރެއްޖެ ކަމުގަ ވާނަމަ ބޮޑަށް ރަނގަޅީ ރުޠަބުން ރޯދަ ވިއްލުން. فإن لم يكن حسا حسوات من الماء. މިއިން އެއްވެސް އެއްޗެއް ނުލިބުނީ އެކަލޭގެފާނަށް. އެހެން ވެއްޖެ އެކަލޭގެފާނު ފެންފޮދަކުން ރޯދަފުޅު ވީއްލަވައޭ. މީ އަނެއްހެން ވަރަށް ކުޑަކުޑަ، ވަރަށް ކުދި ކަމެއް ކަމުގަ އަޅުގަނޑު، ކުޑަ ކަމެއް ކަމުގަ އަޅުގަނޑުމެންނަށް ވިސްނިދާނެ ފަހަރެއްގަ. މީ ރުޠަބުން ރޯދަ ވިއްލުން، ތަމްރުން ރޯދަ ވިއްލުން ނޫނީ މިގޮތަށް މި ތަރުތީބުތައް. ނަމަވެސް، އަޅުގަނޑުމެން ހަނދާންކުރޭ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އެއްވެސް ކަމަކީ އެއީ ކުޑަ ކަމެއް ނޫން. އެ ދޫކޮށްލަން ޖެހޭ ކަމެއް ނޫން. އޭގަ ހިފަން ޖެހޭ ކަންކަން ހައްތާވެސް ހުންނާނެ. ސުންނަތޭ ބުނީމަ ގިނަ ފަހަރަށް ވިސްނެނީ އެއީ ކުރުމުން ސަވާބު ލިބޭނެ، ނުކޮށްފިއްޔާ ޢަޛާބު ލިބޭނެ. ޢަޛާބު ނުލިބޭނެ. މިގޮތަށް މި ވިސްނެނީ. އެހެން ނުކުރިޔަސް އޯކޭތާ، މައްސަލައެއް ނެތެއްނު. އެކަމަކު އަޅުގަނޑު ވިސްނަމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތަކަށް ޢަމަލުކޮށްފިއްޔާ ވަރަށް ބައިވަރު ސަވާބު މި ލިބެނީ. އެ ނުކޮށްފިއްޔާ އެއްކަލަ ސަވާބުކޮޅު ނުލިބުނީއޭ. އެ ސަވާބުތައް ނުލިބުނީ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ވިސްނަންޖެހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން ޤިޔާމަތް ދުވަހުގަ މަޙްޝަރުގެ މައިދާނަށް އެއްކުރައްވާ، އަޅުގަނޑުމެން ކޮށްފަވާ ހުރިހާ ޢަމަލެއް ގެންނަވާ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢަދުލުގެ ތިލަފަތަށް އެ ޢަމަލުތައް ލައްވާ ކިރާލައްވާނެ. ونضع الموازين القسط ليوم القيامة. ޤިޔާމަތް ދުވަހުން ޢަދުލުގެ ތިލަފަތް ޤާއިމް ކުރައްވާނެ. فلا تظلم نفس شيئا. އެއްވެސް މީހަކަށް އަނިޔާވެރިވުމެއް ނޯންނާނެ. وإن كان مثقال حبة من خردل أتينا بها. ރެވި އޮއްޓަރެއްގެ މިންވަރު ވެސް ޢަމަލުކޮށްފަވާ މީހާ، ރެވި އޮއްޓަރުގެ މިންވަރު ވިޔަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްޗެއް ގެންނަވާނެ. އެ އަޖުރު ލިބުން ނޫނީ، އެއަށް ޢަޛާބު ލިބުން މި އޮންނަނީ. އެހެންވީމަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގެ އެއްވެސް މިންވަރެއް، ކިތަންމެ ކުޑަ މިންވަރަކަށް ވެސް އެއީ ދޫކޮށްލަން ޖެހޭ އެއްޗެއް ނޫން. އެއީ އޭގަ ހިފަން ޖެހޭ އެއްޗެއް. އެހެންވީމަ މި އަޅުގަނޑުމެންގެ ލޮބުވެތި ޞަޙާބީން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ކަމެއް ޚަބަރެއް ލިބިވަޑައިގަތް، އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރެއްވިޔަސް، އަބަދުވެސް އަވަސްވެވަޑައިގަންނަވާ އެކަމެއް ކުރުމަށް. އެކަމެއް ކުރުމަށް. ބައްލަވާ ތިބޭފުޅުން، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞަޙާބީންގެ ފަރާތުން އެބަހުރިތޯ އެކަލޭގެފާނު ކަމަކަށް އަމުރު ކުރެއްވީމަ، ކަމެއް މިހެން ކުރޭ، އެހެން ކުރޭ، އެކަލޭގެފާނު ޙަދީޘް ކުރެއްވީމަ އެއްވެސް ޞަޙާބީއެއް ވިދާޅު ނުވާނެ ތީ ސުންނަތެއްހޭ، ވާޖިބެއްހޭ. އަވަހަށް އެކަމެއް ކުރެވޭތޯ އެބޭކަލުން އަވަސްވެ ވަޑައިގަންނަވަނީ. އެހެންވީމަ އެއީ އަޅުގަނޑުމެންގެ ނަމޫނާއަކީ. އެބޭފުޅުންނަށް އަޅުގަނޑު ތަބާވާންވީ، ނަމޫނާއެއްކަމަށް ބަލަންވީ، އެގޮތަށް ޢަމަލު ކުރަންވީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަކީ އޭގަ ވަރަށް ގަދައިން ހިފަން ޖެހޭ އެއްޗެއް. عضوا عليها بالنواجذ ޙަދީޘް ކުރައްވަނީ. ކޮލު ދަތުގެ އެންމެ އެތެރޭގެ ދަތުން ހިފާށޭ އޭގަ. އެހެންވީމަ އެއްވެސް ކަމަކީ އެކަލޭގެފާނު ސުންނަތުން ދޫކޮށްލަން ޖެހޭ ކަމެއް ނޫން. ހަމަ އެހެންމެ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ސާބިތުވޭ އެކަލޭގެފާނު ރޯދަ ވިއްލާ އިރުގަ ދުޢާ ކުރެއްވި ކަމަށް، ذهب الظمأ وابتلت العروق وثبت الأجر إن شاء الله. މި ދުޢާ އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަފުޅު ވީއްލަވާ އިރުގަ ކުރެއްވި. އެހެންވީމަ ރޯދަ ވީއްލާ ވަގުތުގަ އެ ދުޢާ ކުރަން ހަނދާން ކުރަން ޖެހޭނެ. ބަނޑުހައިވެގެން ކާއެއްޗަކަށް، ބަނޑުހައިވެފަ ހުންނާނެ އާންމު ގޮތެއް ގިނަ މީހުން ކާއެއްޗެއް ބޭނުންވެފަ ހުންނަ ވަގުތެއް. ނަމަވެސް، އެކަލޭގެފާނު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވާ މިފަދަ ސުންނަތްތަކުގަ ރަނގަޅަށް ހިފުން އެއީ ކޮންމެހެން ވެސް ކުރަން ޖެހޭ ކަމެއް. ހަމައެހެންމެ ރޯދަވެރިޔާ ރޯދައިން ހުންނަ ވަގުތުގަ ގިނަގިނައިން ޤުރުއާން ކިޔެވުމަކީ އެއީ މަތިވެރި ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފައި ޤުރުއާން ކިޔަވާ މީހާ ލިބޭ ސަވާބާ ދަރުމައިގެ މަތިވެރިކަން، ވަރަށް ގިނަ ސަވާބާ ދަރުމަ ލިބޭ ކަމެއް ޤުރުއާން ކިޔެވުމަކީ. ޙަދީޘް ކުރައްވަނީ، من قرأ حرفا من كتاب الله فله به حسنة. މި ކީރިތި ޤުރުއާނުން އަކުރެއް ކިޔަވައިފި ކަމުގަ ވާނަމަ، އެމީހަކަށް ލިބޭނެ ހެޔޮކަމެއް. والحسنة بعشر أمثالها، އެ ހެޔޮކަން 10 ގުނަޔަށް، އޭގެ 10 ގުނައެއް އިތުރުވެގެން ދާނެ. لا أقول ألف لام ميم حرف، ތިމަން ކަލޭގެފާނު ޙަދީޘެއް ނުކުރައްވަމޭ، އަލިފް ލާމް މީމް އެއީ ޙަރުފެކޭ، ولكن ألف حرف وميم حرف ولام حرف وميم حرف. އެހެނެއްކަމަކު އަލިފަކީ ޙަރުފެކޭ، ލާމަކީ ޙަރުފެކޭ، އަދި މީމަކީ ޙަރުފެކޭ. މާނައަކީ 30 ސަވާބެއް ލިބުނީ އެ ތިން އަކުރު ކިޔާފިއްޔާ. އެހެންވީމަ ޤުރުއާނުން އެންމެ ޞަފްޙާއެއް ކިޔަސް ވަރަށް ބައިވަރު، ވަރަށް ބައިވަރު ސަވާބާ ދަރުމައެއް. އެހެންވީމަ މި ކީރިތި ޤުރުއާން އެމީހެއްގެ ބާވާލެއްވުނު މައްސަރު، شهر رمضان الذي أنزل فيه القرآن، ކީރިތި ޤުރުއާން ބާވާލެވުނު މައްސަރު ކީރިތި ޤުރުއާން ގިނަ ގިނައިން ކިޔެވުމަކީ، ތިލާވަތު ކުރުން ގިނަ ކުރުމަކީ، އެއީ މޮޅު އިތުރުވެގެންވާ ރަނގަޅު ގޮތެއް. އަދި އަޅުގަނޑުމެންނަށް ކީރިތި ޤުރުއާން ކިޔަން އެންމެ ފަސޭހަ ވާނީ ވެސް ހަމަ މި މައްސަރުގަ. ޝައިޠާނުންތައް ކަސްތޮޅު ހުރިހާ ހެޔޮކަމަކަށް މަގު ފަހިވެފައިވާ މައްސަރު މި. އެހެން މި މައްސަރުގަ ނުކިޔެވިއްޖެ ގިނަ ފަހަރަށް ދެން އެހެން މައްސަރެއްގަ އެކަން ކުރުމަކީ އަދި އެހާ ފަސޭހަ ކަމަކަށް ނުވެ ހިނގާދާނެ. އެހެންވީމަ މިފަދަ ރަނުގެ ފުރުޞަތުތައް ދޫކޮށްލާގެން ނުވާނެ. ގިނަ ގިނައިން ޤުރުއާން ކިޔަވާ މީހަކަށް ބަޔަކަށް ވެވޭތޯ މަސައްކަތް ކުރަން ޖެހޭނެ މިފަދަ މައްސަރެއް އަންނައިރުގަ. ހަމަ އެހެންމެ ރޯދައަށް ހުންނަ ވަގުތުގަ ގިނަ ގިނައިން ދުޢާ ކުރުން، މިވެސް ވަރަށް މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ثلاثة لا ترد دعوتهم، ތިން މީހެއްގެ ދުޢާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިޖާބަ ނުކުރައްވާ ދޫ ނުކުރައްވޭ. ރައްދު ނުކުރައްވޭ ތިން މީހެއްގެ ދުޢާ. އޭގެ ތެރެއިން އެއްބަޔަކީ، الصائم حتى يفطر، ރޯދައަށް ހުންނަ މީހާ އޭނާ ރޯދަ ވީއްލަންދެން އެ ދެމެދުގަ ކުރާ އެއްވެސް ދުޢާއެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދެއް ނުކުރައްވާނެ. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދެއް ނުކުރައްވާނެ. މިކަން އަޅުގަނޑުމެން ޖެހޭނެ ކަށަވަރު ކުރަން. އީމާން ވާން ޖެހޭނެ މިއަށް. މި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ޙަދީޘަށް އީމާން ވާން ޖެހޭނެ، ކަށަވަރު ކުރަން ޖެހޭނެ، ޔަގީން ކުރަން ޖެހޭނެ. އެ ޔަގީންކަމާ އުއްމީދާ އެކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުން ކަންކަން އެދެން ޖެހޭނެ. ޝައްކުމަތީގަ ހުރެ މިހެން ވެދާނެތަ ނުވެދާނެތަ؟ މި ޝައްކުތައް މަތީގަ ހުރެގެނެއް ނޫން، ޢަޒުމާ ޔަގީންކަމާ އެކުގަ ދުޢާ ކޮށްފިކަމަށް ވާނަމަ، އިންޝާﷲ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ އަޅުންގެ ދުޢާތައް އިޖާބަ ކުރައްވާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، ثلاث دعوات مستجابات، ތިން ދުޢާއެއް ވޭ އިޖާބަ ކުރެވޭ. އޭގެ ތެރެއިން އެއް ދުޢާއެއް ކަމުގަ ޙަދީޘް ކުރައްވަނީ، دعوة الصائم، ރޯދަވެރިޔާގެ ދުޢާ. އެހެން ގިނަ ގިނައިން މި ފުރުޞަތުގަ، މި ފުރުޞަތު ތަކުރާރު ނުވާނެ އަބަދަކު. އެހެން މި ފުރުޞަތުތަކުގަ ގިނަ ގިނައިން ދުޢާ ކުރާ މީހެއް ކަމުގަ ވާންވީ. ހަމަ އެހެންމެ ހާރު ކެއުން ދޫ ނުކޮށްލުން. މިވެސް ރޯދަވެރިޔާގެ ސަމާލުކަން ދޭން ޖެހޭ މުހިއްމު ކަމެއް، ރިވެތި އަދަބެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، تسحروا فإن في السحور بركة، އެބައިމީހުން ހާރު ކާށޭ، ހަމަ ކަށަވަރުން ހާރުގަ ވެޔޭ ބަރަކާތެއް. އެހެން ހާރު ކެއުން ދޫ ނުކޮށްލުން އެއީ ސުންނަތެއް. އަދި ހާރު ކާއިރުގައި ހާރު ކެއުން ވީހާވެސް ބޮޑަށް ލަސްކުރުން. ވީހާވެސް ބޮޑަށް ލަސްކުރުން. ބައެއް ޞަޙާބީ ބޭކަލުންގެ އަރިހުން އައިސް އެބަހުރި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި ހާރު ކޭން ބެއްލުމަށްފަހު އެކަލޭގެފާނު ނަމާދަށް، ފަތިސް ނަމާދަށް އެ ދާ ވަގުތުގަ ގާތްގަނޑަކަށް އެ 50 އާޔަތް ކިޔެވޭހާ ވަގުތެއް. ދެން ޢިލްމުވެރިން ވިދާޅުވަނީ އެތާގަ 50 އާޔަތަކީ އެއީ ގާތްގަނޑަކަށް އެންމެ ދިގު ނޫން، އަދި އެހާ ކުރު ވެސް ނޫން، މެދުމިނުގެ އާޔަތުގެ ތެރެ 50 އާޔަތް ކިޔޭ ވަގުތެއް އެކަލޭގެފާނުގެ ހާރު ކެއުމާ ފަތިސް ނަމާދާ ދެމެދުގަ ވާނެ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، إن الله وملائكته يصلون على المتسحرين. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ލޮބުވެތި މަލާއިކަތް ބޭކަލުންނަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހާރުކާ މީހުންނަށް ޞަލަވާތް ލެއްވުން އެދި ދުޢާ ކުރައްވައި، ދުޢާ ކުރައްވައި. އެހެމަ ޞަލަވާތް ލައްވައި. އެހެމަ ހާރު ކެއުން މީ ވަރަށް މަތިވެރި އަޅުކަމެއް. އެ އަޅުކަން އަޅުގަނޑު ދޫކޮށްލައިގެން ނޫން. ހަމަ އެހެންމެ އަޅުގަނޑުމެންގެ ރޯދަޔާ، އަހުލު ކިތާބީންގެ ރޯދަޔާ ހުރި ފަރަގަކީ ވެސް ތަފާތަކީ ވެސް އެއީ ހާރު ކެއުން. އެހެމަ އެ ތަފާތުތައް އަޅުގަނޑުންނަށް އަބަދުވެސް ޝަރުޢުގަ ވަރަށް ގިނައިން ބާރު އަޅުއްވާފަ ހުންނާނެ އަހުލު ކިތާބީންނާ ތަފާތުވާން. ޔަހޫދީންނާ ނަޞާރާއިންނާ ޚިލާފަށް ވަރަށް ގިނަ ޙާލަތްތަކުގަ ބާރު އަޅުއްވާފަ އެބަހުރި. އެހެމަ އެގޮތުން ބަލާއިރުގަ ވެސް ހާރު ކެއުމަކީ އެއީ މުހިއްމު ކަމެއް. ހަމަ އެހެންމެ ހާރު ކެއުމުގަ ކަދުރު ބޭނުން ކުރުން އެވެސް ސުންނަތްވެގެންވާ ގޮތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، نعم سحور المؤمن التمر. މުއުމިނު މީހާ ހާރު ކެއުމަށްޓަކާ ތަމްރު، މި ކަދުރަކީ އެއީ ހާދަ ރަނގަޅު އެއްޗެކޭ. އެހެމަ ހާރުކާ ވަގުތުގަ މި ކަދުރު ބޭނުން ކުރުން. މީގަ ދެ ފައިދާއެއް އެބަ. އެއް ފައިދާއަކީ ހާރު ކެއުން އެއީ އޭގެ ސަބަބުން ޘަވާބާ ދަރުމަ ލިބޭނެ ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސުންނަތަކަށް ޢަމަލު ކުރެވުނީ. ހަމަ އެއާއެކުގަ ކަދުރު ކެވުނީ. ވަކި ޚާއްޞަ ގޮތެއް ހާރު ކެއުމާ އަދި ހާރުގަ ކަދުރު ކެއުން އަދި އެއީވެސް ޘަވާބާ ދަރުމަ އިތުރަށް ލިބިގެންދާނެ ކަމެއް. އެހެމަ މިފަދަ ސުންނަތްތައް އަޅުގަނޑުމެން ދޫކޮށްލައިގެން ނުވާނެ. އެންމެ ކަދުރެއްވިޔަސް، ކަދުރެއްގެ ފަޅިވަރެއްވިޔަސް، ކާލާފި ކަމުގަ ވާނަމަ، އެއީ ހަމަ އޭގެ ސަބަބުން ޘަވާބާ ދަރުމަ އިތުރުވެގެންދާނެ ކަންކަން. އަޅުގަނޑުމެންނަށް އިންތިހާއަށް ޘަވާބާ ދަރުމަޔަށް ބޭނުން ޖެހިފައިވާ، ޙާޖަތް ޖެހިފައިވާ މީހުން އަޅުގަނޑު ތެރޭ ހަމަ އެންމެންނަކީ ވެސް. އެހެންމަ އެފަދަ ފަސޭހަ ކަމާއެކު ލިބެން ހުރި ވަރަށް ކުޑަކުޑަ ޢަމަލަކުން ވަރަށް ބައިވަރު ޘަވާބާ ދަރުމަ ލިބެން ހުރި ކަންކަން ދޫކޮށްލައިގެން ނުވާނެ. ހަމަ އެހެންމެ ރޯދަވެރިޔާ ސަމާލުކަން ދޭން ޖެހޭ ކަމެއް، ރޯދަ ވީއްލުމަށް ފަހުގަ ބަނޑު ފުރެންދެން ނުކެއުން. ބައެއް ޢިލްމުވެރިން އެބަހުރި ވިދާޅުވެފަ، މިސާލަކަށް އިބްނު ޤުދާމާ ފަދަ، ރަޙިމަހުﷲ ފަދަ ބޭބޭކަލުން ވިދާޅުވެފަ އެބަހުރި އަދަބުވެރި ގޮތެއް ނޫނޭ އެއީ ރޯދަ މަހުގަ ބަނޑު ފުރެންދެން ބާރުވަންދެން ކެއުމަކީ އެއީ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، ما ملأ آدمي وعاء شرا من بطن. އާދަމްގެ ދަރިޔާ ފުރާ އެންމެ ބޮޑު، އެންމެ ނުބައި ކަންވާރަކީ އެއީ އޭނާގެ ބަނޑޭ. އޭނާގެ ބަނޑަށްވުރެ ނުބައި ކަންވާރެއް އޭނާ ނުއެއް ފުރާނެ. حسب الآدمي لقيمات يقمن صلبه. އާދަމުގެ ދަރިޔާޔަށް ފުދެޔޭ އޭނާގެ މައިބަދަ، އޭނަ ކޮޅަށް ހުރެ ވަރަށް، އޭނަ ކޮޅަށް ހުރެ އުޅެލެވޭ ވަރުގެ ކާއެތިކޮޅެއް ކެއުމުން އޭނާޔަށް ފުދެޔޭ. އެހާ ވަރަށް ކާށޭ މާނައަކީ. فإن غلبت الآدمي نفسه فثلث للطعام وثلث للشراب وثلث للنفس. ދެން އެވަރަށް ކޮޅަށް ހުރެވޭ ވަރަށް ކާގެސް ނުހުރެވެނީ އެވަރުން އަދި ބޭނުންވަނީ އިތުރަށް. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، ތިން ބަޔަށް ކާށޭ، ބަނޑުގެ ތިން ބަޔަށް ކާއެއްޗެހި ތިން ބަޔަށް ވާވަރަށް، އޭނަގެ ބޯ އެއްޗެހި ފެން އަނެއް ތިން ބައިކޮށްފަ އެއްބަޔަށް، ދެން އަނެއްބައި ބަހައްޓާށޭ ނޭވާލުމަށް. މިވަރަށް ކާށޭ. މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްފަވާ، ކެއުމުގެ އައިސްފަވާ އިރުޝާދެއް، ޚާއްޞަ ގޮތެއްގަ ރޯދަމަހުގަ އެކަމަށް ސަމާލުވާ ޖެހޭ ކަމެއް. ހަމައެހެންމެ ރޯދަމަހުގަ ރޯދަ ވީއްލުން ދިނުމަކީ ވެސް އެއީ ސުންނަތްވެގެންވާ ކަމެއް، އަދަބުވެރި ގޮތެއް. ރޯދަ ވީއްލުން ދިނުމުގަ މިހާރު އަޅުގަނޑުމެންނަށް ފަސޭހަ ގޮތްގޮތް ވެސް އެބަހުރި. ފައިސާ، ރޯދަ ވީއްލުންތަކަށް ފައިސާ ދެވޭނެ ގޮތް ވެސް އެބަހުރި. ރޯދަ ވީއްލުން ހަމަޖައްސާދޭ މީހުން އެބަހުރި. މިސްކިތްތަކުގަ ރޯދަ ވީއްލުންތައް އިންތިޒާމް ކުރާ މީހުން އެބަހުރި. އެމީހުން އެތަނަށް ކޮންމެސް ވަރެއްގެ އެއްޗެއް ހޭދަކޮށްގެން ވެސް ރޯދަ ވީއްލުމެއްގަ ބައިވެރިވެލެވިދާނެ. އެމަ މި ހަމަ ރަނގަޅު ކަންކަން. އޭގެ ސަބަބުން ޘަވާބާ ދަރުމަ ލިބޭ ކަންކަން ވަރަށް ބައިވަރު އިންތިހާއަށް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من فطر صائما كان له مثل أجره. މީހަކަށް ރޯދަ ވީއްލުމެއް ދީފި ކަމުގަ ވާނަމަ، އެ ރޯދަ ވީއްލުން ދެވުނު މީހާޔަށް ލިބޭ އަޖުރު، އެ ރޯދަ ވީއްލުން ދިން މީހާޔަށް ލިބިގެން ދާނެ. غير أنه لا ينقص من أجر الصائم شيئا. އެ ރޯދަ ވީއްލުން ދެވުނު މީހާގެ ރޯދައިން އެއްވެސް މިންވަރެއް، އޭގަ އޭނާގެ އަޖުރުން އެއްވެސް މިންވަރެއް އުނިވެގެން ނުދާ ގޮތުގަ އެ ރޯދަ ވީއްލުން ދިން މީހާޔަށް ޘަވާބާ ދަރުމަ ލިބިގެން ދާނެ. ހަމައެހެންމެ ރޯދަ މަހުގަ އަޅުގަނޑުމެން އެބަ ކުރަން ތަރާވީޙް ނަމާދު. ތަރާވީޙް ނަމާދަށް ރައްކާތެރިވުމަކީ ވެސް އެއީ މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من قام رمضان إيمانا واحتسابا غفر له ما تقدم من ذنبه. އީމާންކަމާ އެކުގަ ޘަވާބާ ދަރުމަ އެދިގެން ރޯދަ މަހުގަ ރޭއަޅުކަން ކޮށްފި މީހާޔަށް އޭނާގެ އިސްވެ ގޮސްފަ ހުރިހާ ފާފަތައް ފުއްސަވާ ދެއްވައޭ. އެހެން ޙަދީޘެއްގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، من قام مع الإمام حتى ينصرف كتب له قيام ليله. އިމާމާ އެކުގަ އެ އިމާމާ ނިމެންދެން ރޭގަނޑުގެ ނަމާދުގަ އަޅުކަމުގަ ބައިވެރިވެއްޖެ ކަމުގަ ވާނަމަ، އެމީހަކަށް ރޭގަނޑުގެ އަޅުކަމުގެ ޘަވާބު ލިބިގެން ދާނެ. ޚާއްޞަ ގޮތެއްގަ ރޯދަމަހުގެ ފަހު ދިހައިގަ އަޅުކަމުގަ ހީވާގިވުމަކީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ އައިސްފަވާ ގޮތެއް. އެކަލޭގެފާނު ރޯދަމަހުގެ ފަހު ދިހައެއް އައިސްފި ކަމުގަ ވާނަމަ، އަޅުކަމުގަ ހީވާވަޑައިގަންނަވާ. ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހުން ރިވާވެގެން ވަނީ، كان النبي صلى الله عليه وسلم إذا دخل العشر، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަމަހުގެ ފަހު ދިހައެއް އައިސްފި ކަމުގަ ވާނަމަ، شد مئزره، އެކަލޭގެފާނު ކަމަރު ބާރުކޮށްލޭ، މާނައަކީ އަޅުކަމުގަ ހީވާވަޑައިގަންނަވައޭ، وأحيا ليله وأيقظ أهله، އަދި ރޭގަނޑުތައް، ރޯދަމަހުގެ ފަހު ދިހައިގެ ރޭތައް އިޙްޔާ ކުރައްވާ، އެކަލޭގެފާނުގެ އަހުލު ބައިތުން، ގޭގެ އަހުލުވެރިން ނިދިން ތެދު ކުރައްވާ އަޅުކަމުގަ ބައިވެރި ކުރައްވައި. ހަމަ އެގޮތަށް ރޭގަނޑުގަ، ރޯދަމަހުގަ އިޢްތިކާފަށް އިނުމަކީ ވެސް މަތިވެރިވެގެންވާ ސުންނަތެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އައިސްވެ، އިބްނު ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ވިދާޅުވަނީ، كان رسول الله صلى الله عليه وسلم يعتكف العشر الأواخر من رمضان. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ރޯދަމަހުގެ ފަހު ދިހައެއްގަ އިޢްތިކާފަށް އިންނަވައި. އެ އިޢްތިކާފަށް އިނުމަކީ ވަރަށް މަތިވެރި އަޅުކަމެއް ނަމަވެސް އަޅުގަނޑުމެން ތެރޭގަ އެހާ އާއްމު ކަމެއް ނޫން. ތަންކޮޅެއް ބީރައްޓެހި ކަމެއް ރޯދަމަހުގަ ކޮންމެސް ވަރަކަށް ނަމަވެސް މި ފަހުން އައިސް ކޮންމެސް ވަރަކަށް މީސްތަކުން އެ އަޅުކަމުގަ ބައިވެރިވާ މަތިވެރި ޘަވާބާ ދަރުމަ އިތުރުވެގެންވާ އަޅުކަމެއް. ހަމަ އެހެންމެ ރޯދަ މަހާ ގުޅިގެން އަޅުގަނޑުމެންނަށް އެބަ އާދޭ ފިޠުރު ޒަކާތް ދިނުން. އެހެންމަ އެ ޒަކާތް ދިނުމަށް ފަރުވާތެރިވުމަކީ އެއީ މުހިއްމު ކަމެއް. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަނީ މި އުއްމަތުގެ މައްޗަށް ފަރުޟު ކުރައްވާފަ ޒަކާތް ދިނުން. ޒަކާތް ދިނުން އެކަލޭގެފާނު ފަރުޟު ކުރައްވާފަ ވަނީ އެބައެއް ކާ އުޅޭ އެއްޗަކުން، އެބައެއް ކާ އުޅޭ އެއްޗަކުން ޞާޢެއްގެ މިންވަރު، އެއީ ގާތްގަނޑަކަށް 3 ކިލޯ ވަރު. އާންމު ގޮތެއްގަ ދިވެހިންގެ ކެއުމަކަށް މީހުން ގެންގުޅެނީ ހަނޑޫ. އެމަ ހަނޑުލުގެ ގާތްގަނޑަކަށް 3 ކިލޯގެ މިންވަރު އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެކަލޭގެފާނު ބަޔާން ކުރައްވާފަ ގޮތަކީ، ފިޠުރު ޒަކާތް ދިނުމުގެ. އެމަ އިމާމް މީހާ ޢީދު ނަމާދަށް ނިކުތުމުގެ ކުރީގަ އެ ޒަކާތް ދީ ނިންމަން ޖެހޭނެ. އެއީ މުހިއްމު ކަމެއް. ކޮންމެ މީހެއްގެ މައްޗަށް، ކޮންމެ މީހެއްގެ މައްޗަށް އެމީހަކު ބަލަހައްޓަން ޖެހިފަވާ، ކޮންމެ މީހެއްގެ މަތިން ނެރުން ވާޖިބުވެގެންވާ ކަމެއް. އެއާ މެދުގަ ސަމާލުވާން ޖެހޭ ކަމެއް. ޒަކާތަކީ ހަމައެކަނި ފިޠުރު ޒަކާތް އެކަންޏެއް ނޫން، މުދަލު ޒަކާތަކީ ވެސް އެކަމާ މެދުގަ ވަރަށް ބޮޑަށް ފަރުވާތެރިވާން ޖެހޭ އަޅުކަމެއް. އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް ގިނަ ބަޔަކު އެކަމާ މެދު ފަރުވާ ކުޑަކުރާ އަޅުކަމެއް. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑު އެންމެންނަށްވެސް ހެޔޮކަމަށް، ހެޔޮކަންކަން ކުރުމުގަ ހެޔޮ ތައުފީޤު ދެއްވުން. އަދި އަޅުގަނޑުމެންނަކީ ރޯދަމަހުގެ ފުރިހަމަ ޘަވާބާ ދަރުމަ ލިބޭ ބައެއްކަމުގަ ލެއްވުން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك.